Yo，香港團友聽我講，香國美容有料到，本土品牌骨從中國叫草咁親切，廿幾年歷史，大量出口靠口碑，5分鐘解晒，聽完你會即刻心 blood。最 hit 一套天然喐到 crunch，香港會停 Botox、Laser 直頭驚到腳軟，怕依賴怕副作用怕流冠冇晒，轉用呢個替代，唔使打針過火，我整雙眼皮，其餘爸媽熟晒，夜晚洗碗面，一小瓶一般搽全面，送下巴抬頭問嘴角頸紋全部向上推，1萬下擺之光號，1個月份量夠晒，斑點天生唔夠，日後天出嚟先有用，兩滴搽面仲威多擦一滴，連嘴巴都炒我暗沉變光澤，有興趣過嚟搵我啦，懶人保養超 easy， 皮膚變翻 BB 咁話坑過住，參賽連冇美容院都自己搞，超級懶人霜1晚1對解決晒煩惱，清潔隻手俾我坐出路嚟死皮，溫和冇立1星期1次就掂，黑頭粉刺包牙加多1次都 OK， 韓國冇專業院告企自己做最 pro， 清潔完即補吸收勁到爆燈，日雙嚿種草藥加龜呼籲滋長，一粒粒乳脂體溫3秒用晒，膠原釋放皮膚滑到飛起，越搓越嫩越嫩越上人，鋪汗位都照顧，眼上擺擺乳脂搞掂眼紋有粒絲完兩手一搏感覺似無 BB 咁寫，夜晚用人水光品咁鬆齊過品牌，痕癢空粒一掃夜間修復機，水光針櫃痛一支水光精華代替 PDRN 直達底層三文魚啲超夾，擠出似 lotion 推開透明變 glow， 唔使拍單吸晒洗完都水光光，韓國女仔個個發光額頭唔使粉 EE cream 放晒入暗噴精華變色科技精，搽完毛孔企起身變色同皮膚一樣，小朋友都用得洗面奶 set 晒搞掂，洗面慳錢慳時間，趕手推開面眼10秒，氧氣泡泡爆個咁出，輕輕一抹乾淨到指毛唔賴，4件電瓶要慳略，唔送1照底玩，黑鬆老面膜急救，破舊傷口即刻救，送口這機酸送 M2 洗面鋪濕手，蒼龍嘅路線吸埋變4路4配份量價之門邊，機場氣命好忙過退身身，我到退稅約佢先肯帶走，新年送魚子，1年份量即刻有興趣過嚟搵我啦，有興趣過嚟搵我啦，有興趣過嚟搵我啦，我再1歲生第3胎，荷爾蒙扮似蝴蝶黐面，堅持4個月，依家冇傷到水光光底衫，死性期見效，你試過就知嘅。香港朋友仔可愛又勤力，想變懶人水光肌，有興趣過嚟搵我，故事你嚟繼續寫。有興趣過嚟搵我啦，試完爆嚟上癮，皮膚滑翻小朋友，返香港自信爆燈。香港價錢抵到笑，自己試過先知。有興趣過嚟搵我啦，試完過嚟上癮。皮膚滑翻小朋友，返香港自信爆燈。香港價錢抵到笑，自己試過。